해킹 성공. 안녕 실시간 게임 빨랑 들어와. 하이. 크림이요. 하하씨 들켰네. 실시간 끔 빠. 여러분 다시 돌아왔어요. 근데 누가 해킹했을까요? 내가 계정 알려준 사람은 없는. 커피인가? 설마. 그럼 실망인데. 야 너는 내 계정을 해킹해놓고도 그런 말이 나오냐? 이거 구독자 없어서 실시간 못 키는 거지? 내 계정이나 해킹할 거면 차라리 공부를 해. 그런 잔머리로 이상한 빠져나가려고 하지 말고 반박이세요.